죽음은 두렵지 않다. 죽음이 되는 것이 두려울 뿐이다. 죽음이라는 단어는 죽다의 죽에 명사형 접사 어미 붙은 모양으로 죽음이 경계를 잃고 뒤섞인 모습이다. 나는 죽어가는 나를 경험할 수 있지만 죽음이 된 나를 경험할 수는 없다. 진정 두려운 일은 그것이다. 나는 내 죽음이 부끄러울 것 같다. 그건 내골격을 지닌 생물들이면 모두 겪는 수모이다. 로드킬 당한 고라니를 본 적이 있는가? 그 비참한 모습. 내장은 비어져 나오고 털은 타이어가 일으키는 바람에 힘없이 나부낀다. 인간도 마찬가지다. 그러니 그런 모습을 댈 수 있는 한 안보기 위해 인간은 서둘러 죽음을 매장하거나 불태워버린다. 하지만 단단한 껍질을 가지고 자신을 보호하는 생물들은 언젠가 강진의 가우도에 갔을 때의 일이다. 바닷가에 널려 있는 수많은 조개 껍질들을 보았다. 파도가 그들을 간지렸고 그것은 자갈자갈 끓어오르며 귀를 간지렸다. 청량한 그 소리, 그들은 나에게 바다의 역사를 들려주고 있었다. 그리고 세월이 조각한 그 아름다운 기하학적 형태, 그 자리에서 울고 싶을 정도였다. 아무도 그들의 죽음을 보지 못하였다. 그 껍질을 보면 아무도 그들의 죽음 생각은 하지 못한다. 그저 그 아름다운 껍데기를 보면서 나는 그들 죽음의 후광을 볼 뿐이다. 나도 내 육신이 죽음이 될 것을 두려워하지만 나는 나만이 쓸 수 있는 글로서 나의 외골격을 감싸련다. 그것은 내가 죽어도 자기만의 색채를 띠고 어느 해안가에서 구르며 나의 역사를 속삭일 것이다. 그렇게 되리라. 나는 소망한다.